హలో అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ కషాయం ఎలా ప్రిపేర్ చేసుకోవాలో చూపించేస్తాను. ఇదైతే కోల్డ్ కాఫ్కి బాగా వర్క్ అయింది మాకైతే. మేము యూఎస్ఏ వచ్చిన తర్వాత ఈ వెదర్కి సెట్ అవ్వడానికి కొంచెం టైం పట్టింది. సో అందుకు ఇది నాకు బాగా యూజ్ అయిందనమాట ఇక్కడికి వచ్చిన తర్వాత. సో మనం ఏం వేసుకోవాలో చేసుకుందాము. మిరియాలు, లవంగం, అల్లం, పసుపు, చెక్క, జీరా అండ్ బెల్లం. దట్స్ ఇట్ గాయ్స్. థ్యాంక్ యూ.